హాయ్ టు ఎవ్రీవన్, ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. ఇందులో ఒక అతను ఒక అమ్మాయి జీవితాన్ని నాశనం చేశాడని తెలిసి నేను అతన్ని కొట్టడానికి వెళ్ళాను. అక్కడ జరిగిన సంఘటనలు మీకు ఇప్పుడు వీడియోలో చూపిస్తున్నాను. ఇతను ఒక అమ్మాయి జీవితాన్ని నాశనం చేశాడు. చూడండి ఎలా ఉన్నాడు. చూసి ఒక అమ్మాయి జీవితం నాశనం చేసి కూడా నవ్వుతున్నాడు. నవ్వుతున్నందుకు నేను కొట్టడానికి వెళ్ళింటే నా మీదకి తిరగబడుతున్నాడు. తిరగబడిన తర్వాత కూడా అతన్ని వదలలేదు. వదిలితే గనక ఇంకొకసారి ఇంకొక అమ్మాయి జీవితాన్ని నాశనం చేస్తాడని తెలుసు. ఆ అమ్మాయి జీవితాన్ని నాశనం చేయకూడదని తెలిసి అతన్ని ఉండబట్టలేక ఎలా అంటే అలా కొట్టాను. మధ్యలో బూతులు కూడా వచ్చాయి. ఆ బూతులు మనం ఇక్కడ వీడియోలో పెట్టకూడదు కాబట్టి పెట్టలేదు. అతన్ని చూస్తుంటే నాకు ఎక్కడో మండుతుంది, కానీ అతన్ని కిందేసి కొట్టాను. లక్ష్మీ నరసింహస్వామివారి ఉగ్రహ రూపం మాదిరి చీల్చి చెండాడాలనిపించింది. కానీ అతను చేసింది అమ్మాయిని కాదు, అబ్బాయిని అని తెలిసి వదిలేశాను.